ทั้งเผ็ดทั้งแซ่บบัด อย่าด่าข้อยเด้อ สวัสดีจ้าพี่น้องจ๋า มาแล้วนะจ๊ะ ยินดีต้อนรับสู่อีสานวีซ่าเด้อพี่น้อง หลังจากที่ไปเก็บบักอะไรนะ เรียกว่าอะไร หมากเม่าฝรั่งพี่น้อง นี่พี่น้องจ๋า เห็นบ่ หมากเม่าฝรั่ง เทเลยนะจ๊ะพี่น้องจ๋า เดี๋ยวนะ เทเลยนะจ๊ะพี่น้องจ๋า นี่ นี่พี่น้องจ๋า สวยงามพระรามเก้าเลยทีเดียว เห็นไหมพี่น้อง นี่จ้ะ หมากเม่าฝรั่ง จะเอามาให้ชมให้ทานกันนะจ๊ะ เนี่ยว่ามันจะอร่อยแค่ไหนพี่น้อง ดูสิ เลิศหรูอลังการมากเลยพี่น้อง เดี๋ยวข้อยจะชิมให้ดูนะ พี่น้องจะชิมหมากเม่าฝรั่งให้ดูนะจ๊ะ มันติดกันแบบนี้ เพิ่งไปเก็บมาสดๆร้อนๆเลยพี่น้อง สดๆ เห็นไหม มันเป็นสีแดงๆแบบ น่าทานมากเลยพี่น้อง นี่ดูสิ ดูสิ ดูสิ พี่น้องจ๋า ดูสิ ดูสิ พี่น้อง ตอนแรกว่าจะไม่กินแล้วล่ะ แต่ก็เห็นแล้วก็อยากกินพี่น้อง แต่มันเสียดายนะจ๊ะนะพี่น้อง กินยากจัง มีสรรพคุณเยอะมาก พี่น้อง สรรพคุณหลายๆ พี่น้องจ๋าจะเบิ่ง เห็นบ่นี่ มันจะสวยๆเนาะพี่น้องเนาะ นี่เห็นบ่จ๋า นี่พี่น้อง นี่ สองกล่อง สามกล่อง จัดไปเบาๆพี่น้องจ๋า ข้อยจะกินแบบว่า เพิ่งกลับมาฮอดพี่น้อง อาบน้ำอาบท่า เปลี่ยนเสื้อผ้าเสร็จแล้วก็จัดการพี่น้อง วันนี้อาจจะเซตอัพสวยหน่อยนะพี่น้องจ๋า ดูสิ เอาใหญ่ๆ เอาใหญ่ๆพี่น้องจ๋า มาเด้อจ้า น้องนี่เห็นบ่ มันดำมากแล้วก็คือ มันใสแล้วก็มันดำมากพี่น้อง คักอีหลี มันใสแล้วก็มันดำ มันก็เลยไม่ค่อยเปรี้ยวมากเหมือนแต่ก่อน กินส่งท้ายพี่น้อง ปีนี้คงจะเป็นรุ่นสุดท้ายแล้วล่ะนะ พี่น้องจ๋าจะเบิ่ง เนี่ย เพีย เพีย พี่น้อง ยังไม่ใส่น้ำพริกนะจ๊ะ เดี๋ยวจะมาจัดน้ำพริกให้อีกทีหนึ่งสดๆ สะใจไปเลยพี่น้องจ๋า พี่น้องมาเด้อ แบ่งออกก่อนพี่น้อง กินหมดนี่ข้อยก็ได้นอนเฝ้าห้องน้ำพอดีเลยจ้ะ นะ เรามาจัดแบบนี้กันดีกว่าพี่น้องจ๋านะ ก็มีบักพริกจ้ะพี่น้อง สวดสวดบักพริกจ้า พี่น้อง สวดสวดบักพริก น้ำปลาจ้ะ น้ำปลาไม่ได้จ้ะพี่น้องจ๋า จัดกันไปจ้ะ จัดมาแล้วก็จะได้สวดๆกันนะจ๊ะ น้ำตาล หอมน้ำปลาพี่น้อง แล้วก็มีน้ำปลาร้าจักนิดนึง มาเด้อ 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 พี่น้อง ข้อยก็สิคุเลียคุเลียจั่งซี้พี่น้อง เอามือคน คนคลุกเคล้าให้เข้ากันนะจ๊ะ กล้องหนึ่งกล้องสองเตรียมตัวพร้อมนะจ๊ะพี่น้องจ๋า เฮ็ดหยังกันอยู่เนาะพี่น้อง นอนหลับหรือไป ทักทายกันเนาะ มาจ้ะ พี่น้อง ต้องยกให้เบิ่งจั่งซี้นะ มันจั่งสิสะใจเนาะ มันจั่งสิถืก อ้าย พี่น้อง นี่ อุ้ย ดูเบิ่งแหม เบิ่งแหม พี่น้อง เบิ่งแหม เบิ่งเด้อ ใส่กับน้ำตาล น้ำปลาร้าหอมสวยๆ หอมห่วยๆ เลยพี่น้อง มาเด้อ แซ่บ มันหวานเนาะพี่น้อง วิตามินซีสูงมากพี่น้องจ๋า นะ เก็บมาก็พ่อใหญ่บอกว่า เธอชอบไปเก็บนัก กิโลละ 1 เหรียญ กิโลละ 40 บาท มันท้ายฤดูแล้ว มันบอกว่า เจ๊แกคนขายนั่นแหละ แกบอกว่ามันหมดแล้ว ข้อยก็เลยไปแอบส่อง แอบหลอย แอบส่องเบิ่ง มันมีอยู่เด้อล่ะจ้า ก็เลยได้เก็บมาหนึ่ง พี่น้องเบิ่งแหม มาเด้อ โอ้ย จะได้สิกินได้ มือคนๆ ทั้งเผ็ดทั้งแซ่บอัน โอ้ย ขาสั่น กะสิว่าแต่งตัวก็งามๆ จะมากินผู้ขี้ร้ายว่าซั่น ขออภัยเด้อจ้ะเด้อ มันต้องกินจั่งซี้เนาะ มันจั่งสิแซ่บ มันจั่งสิถึงเนาะพี่น้อง แม่นบ่ เนี่ย กินอย่างเงี้ยจะหมดแล้วเนี่ย อีกครึ่ง อีกหน่วย อีกจานนั่นสิเอาไว้ให้นางงามดอก นางงามสิเฮ็ดเค้กเฮ็ดหยังของนางก็ซ่างนาง พี่น้องมาเด้อ หมดแล้วเด้อ ปีนี้หมดแล้วเด้อ แต่ว่าในร้านมันน่าจะมีอยู่ เขาเก็บไว้ในช่อง ห้องช่องเย็น ห้องพิเศษ เก็บได้พี่น้อง อุ้ย เบิ่งข่อย คันจะว่าบ่แซ่บก็คือสิบ่แม่น มันหมด มาเด้อจ้าพี่น้อง มาเด้อจ้าพี่น้อง อยากให้เบิ่งไกลๆ เด้อ บ่ค่อยส้มปานใด เพราะว่ามันหล้าแล้วแหม น้ำตาล น้ำปลาร้า คันมีข้าวคั่วใส่นำมันสิคัก แต่เนาะพี่น้อง คิดฮอดเนาะจ้ะ ขี้มูกแตกพี่น้อง โอ้ย ขออภัยเด้อ คักบ่คักบ่ฮู้ ฮู้แต่ว่าขี้มูกแตก ปากข่อยแดง ขอของนางงามมันก็น่าจะซ่วม พี่น้อง เหลือไว้ให้นางงามเท่านี้ นางงามสิบ่มาด่าข่อยเด้อ พี่น้อง โคเล โคเล บักพริก ต่อยบักพริก ต่อยบักพริกลงไปพี่น้องจ๋า ซ่วมสุดท้ายแล้วสำหรับปีนี้ น้องมาเด้อ มีหลุดปากด้วย ขออภัยด้วยจ้ะ แซ่บคัก มันงามคือลูกแก้วเนาะ แซ่บ หมดเลยพี่น้อง เอาตัวนี้มันเน่าตัวนี้ ขอให้นางงามก็น่า แห่งกินแห่งมัน คำสุดท้ายเด้อพี่น้องเด้อ น้อง ลิเลีย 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 น้ำพริก น้ำปลา นกสดพร้อม อย่าด่าข่อยเด้อ กินมื้อใดก็ไปก่อนเด้อจ้า พี่น้องจ๋า คิดฮอดทุกผู้ทุกคนเด้อจ้าเด้อ เฮ็ดหยังอยู่ มักคลิปก็กดไลค์ บ่มักก็กดบ่ไลค์เด้อจ้าเด้อ เขียนคอมเมนต์ ขอบคุณหลายๆที่บอกต่อเด้อจ้าเด้อ พี่น้องจ๋า คิดฮอดทุกผู้ทุกคน อยู่ดีมีแฮงทุกท่านเด้อจ้า เดี๋ยวคลิปหน้าสิพาไปกินหยังนี่ก็รอติดตามคลิปต่อไป แต่ว่ามื้อแลงสิได้นอนในห้องน้ำบ่ เดี๋ยวสิมาเล่าให้ฟังเด้อพี่น้องจ๋า ตอนนี้ลาไปก่อน หลับฝันดี สวัสดีจ้า บ๊ายบาย